السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله الله بالهدى ودين الحق، فبلغ الرسالة وأدى الأمانة ونصح الأمة، وجاهد في الله حق جهاده، وترك أمته على بيضاء ليلها كنهارها لا يزيغ عنها هالك. فصلوات الله وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى واخشوه. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދު ޘަނާޔާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން. ފާފަ ފުއްސެވުމަށާ ކަންކަމުގަ އަޅަމެން ވައިގެން އެދެނީ އެކަލާނގެ ޙަޟްރަތުން. އަޅަމެންގެ ނަފްސުތަކުގެ ނުބައިކަމުންނާ އަޅަމެންގެ ނުބައި ޢަމަލުތަކުން ރައްކާތެރިކޮށްދެއްވުން އެދި އެކަލާނގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. މާތް ﷲ ތެދުމަގު ދެއްކަވާފި މީހަކު މަގު ފުރައްދާނެ ހަމަ އެކަކުވެސް ނުވޭ. އަދި އެކަލާނގެ ތެދުމަގުން އެއްކިބާ ކުރައްވާފި މީހަކަށް އެ މަގު ދައްކާނޭ ހަމަ އެކަކުވެސް ނުވޭ. މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަންވެވޭ އިލާހަކު ނުވާ ކަމަށް ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނު ފޮނުއްވީ ޙައްޤު ދީނާގެން ހިދާޔަތުގެ މަގު ދެއްކެވުމަށް. އެކަލޭގެފާނު ވަނީ ރަސޫލުކަން ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދެއްވާފަ. އަދި އެކަލޭގެފާނާ ޙަވާލު ކުރެއްވުނު އަމާނާތް އެންމެ ފުރިހަމަ ގޮތުގަ އަދާ ކުރައްވާފަ. އުއްމަތަށް ނަޞޭޙަތްތެރިވަޑައިގެންފަ. އަދި މާތް ﷲ ގެ މަގުގަ ޖިހާދު ކުރުން ޙައްޤު ގޮތުގަ އެކަލޭގެފާނު ވަނީ ޖިހާދު ކުރައްވާފަ. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ ޞަޙާބީންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އަދި ޤިޔާމަތަށް ދާންދެން ހެޔޮ ގޮތުގަ އެބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމްގަ ޝާމިލް ކުރައްވާށި. އާމީން. ލޮބުވެތި މުސްލިމް އަޚުން، އިންސާނީ ނަސްލު ދެމިއޮތުމަށްޓަކާ މާތް ﷲ މެދުވެރި ކުރައްވާފަ ވަނީ މައިންބަފައިން. އެހެންކަމުން، މައިންބަފައިންނަށް ކަމޭހިތާ އިޙްތިރާމް ކުރުމަކީ އިސްލާމް ދީނުގަ ވަރަށް މަތިވެރި ދަރަޖައެއް ދެއްވާފައިވާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށް އެންގެވި އަމުރުފުޅާ ވިދިގެން، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ކީރިތި ޤުރްއާނުގެ އެތައް ތަނެއްގަ ވަޙީ ކުރައްވާ އަމުރު ކުރައްވާފަވޭ. މާތް ﷲ ގެ ވަޙީ ބަސްފުޅުގަވޭ، واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا. މާނައީ، ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ. އަދި އެކަލާނގެއަށް އެއްވެސް އެއްޗަކާ ޝަރީކު ނުކުރާށޭ. އަދި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ. ތިމާޔަށް އިޙްސާންތެރިވީ މީހަކަށް އިޙްސާންތެރިވުމާ، ހެޔޮކޮށް ކަމެއް ކޮށްދިން މީހަކަށް އޭގެ ބަދަލުގަ ހެޔޮކަމެއް ކޮށްދިނުމަކީ ވެސް އިސްލާމް ދީނުގަ އައިސްފައިވާ ރިވެތި އަޚްލާޤުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، من صنع إليكم معروفا فكافئوه، فإن لم تجدوا ما تكافئون به فادعوا له حتى تروا أنكم قد كافأتموه. މާނައީ، ތިޔަބައިމީހުންނަށް ހެޔޮކަމެއް ކޮށްދީފި މީހަކަށް އެކަމުގެ ބަދަލުގަ ތިޔަބައިމީހުން ކަމެއް ކޮށްދޭ ހުށިކަމެއް. ފަހެ ތިޔަބައިމީހުންނަށް އެކަމުގެ ބަދަލުގަ ދޭނެ އެއްޗެއް ނުލިބުނު ނަމަ، ފަހެ ތިޔަބައިމީހުން އޭނާޔަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭ ހުށިކަމެއް. އެއީ ތިޔަބައިމީހުންނަށް އެކަމުގެ ބަދަލު ދެވިއްޖެ ކަމުން ޔަޤީން ވެއްޖައުމަށް ދާންދެން. ލޮބުވެތި މުސްލިމް އަޚުން، އަޅުތަކުންގެ މައްޗަށް އެންމެ އޯގާވަންތަ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެކަލާނގެއަށްފަހު އިންސާނާޔަށް އެންމެ އޯގާތެރި ފަރާތަކީ މައިންބަފައިން. އެއްވެސް އިންސާނަކަށް އެމީހުންގެ މައިންބަފައިންނަށްވުރެން ވަކިން ބޮޑު ހެޔޮކަމެއް ކޮށްދޭނެ އެހެން ބަޔަކު ވުޖޫދުގައި ނުވޭ. ކުޑައިރުއްސުރެ ތިބާ ބަލާ ބޮޑުކުރީ އެ ދެމީހުން. އެ ދެމީހުންގެ އުފަލާ އަރާމަށްވުރެން އިސްކަމެއް ދީފާވަނީ ތިބާ ދުޅަހެޔޮ ޞިއްޙަތެއްގަ ބަލާ ބޮޑުކުރުމަށް. އެ ދެމީހުންގެ ތެރެއިން ވެސް ވަކިން ޚާއްޞަ ގޮތެއްގަ މަންމަގެ ޙައްޤު ތިބާގެ މައްޗަށް ބޮޑުވެގެންވޭ. ނުހަނު ވޭނާ ތުރާލާ 9 މަހާ 10 ދުވަސް ވަންދެން ބަނޑުގަ އުފުއްލާ، އަދި ތިބާ ވިހާ، ތިބާޔަށް ގާތުން ކިރުދީ ހެދީ އެ މަންމަ. ރޭގަނޑުގެ ނިންޖާ އަރާމު ނަގާލާ، ތިބާ ބަލާ ބޮޑުކޮށްފާވަނީ ތިބާގެ ފަރާތުން އެ މަންމަޔަށް ކުރެވޭ ފޮނި އުއްމީދުތަކާ ވެސް އެކުގަ. މާމީހާގެ ދަރަޖަ އަންގަވާދެއްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. جاء رجل إلى النبي صلى الله عليه وسلم فقال: من أحق الناس بحسن صحابتي؟ قال: أمك. قال: ثم من؟ قال: أمك. قال: ثم من؟ قال: أمك. قال: ثم من؟ قال: أبوك. މާނައީ، އެއްދުވަހަކު މީހަކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް ދެންނެވި. އަޅުގަނޑު އެމީހަކަށް އޯގާތެރިވުން އެންމެ ޙައްޤުކަން ބޮޑީ ކާކަށްތޯއޭ؟ ޙަދީޘް ކުރެއްވި، ތިބާގެ މަންމަޔަށް. ދެން އޭނާ ދެންނެވި، ދެން ކާކަށްތޯއޭ؟ ޙަދީޘް ކުރެއްވި، ތިބާގެ މަންމަޔަށް. އަނެއްކާވެސް އޭނާ ދެންނެވި، ދެން ކާކުތޯއޭ؟ މިފަހަރުވެސް ޙަދީޘް ކުރެއްވީ ތިބާގެ މަންމައޭ. ހަތަރުވަނަ ފަހަރަށް އޭނާ ސުވާލު ކުރެއްވުމުން ޙަދީޘް ކުރެއްވީ ތިބާގެ ބައްޕައޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ކާފަޔާ މާމަޔަކީ ވެސް މަންމަޔާ ބައްޕައެކޭ އެއްފަދައިން ކަމޭ ހިތަން ޖެހޭ ބައެއް. މިގޮތުން ބަލާއިރު، ފިރިމީހާ ނުވަތަ އަނބިމީހާގެ މައިންބަފައިންނަކީ ވެސް ޙަޤީޤީ މައިންބަފައިން ކަމުގަ ނުވި ކަމުގަ ވީނަމަވެސް، އެ މަޤާމު ލިބިގެންވާ ބައެއް. އެހެންކަމުން، އެބައިމީހުންނަށް ވެސް އަދަބު އިޙްތިރާމް އަދާކޮށް، އޯގާތެރިކޮށް ކަންތައް ކޮށްދިނުމަކީ އިސްލާމީ ރިވެތި އަދަބުތަކުގެ ތެރެއިން ވާ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. عن معاوية بن جاهمة السلمي أن جاهمة جاء إلى النبي صلى الله عليه وسلم فقال: يا رسول الله، أردت أن أغزو وقد جئت أستشيرك. فقال: هل لك من أم؟ قال: نعم. قال: فالزمها فإن الجنة تحت رجليها. މާނައީ، މުޢާވިޔާ ބިން ޖާހިމާ އައްސުލަމީގެ އަރިހުން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވި، ތިމަން އެކަލޭގެފާނު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ދެންނެވީމެ، އޭ ﷲގެ ރަސޫލާއޭ! ކަލޭގެފާނުގެ އަރިހަށް ތިމަން މިއައީ ހަނގުރާމަޔަށް ދިޔުމަށް ޤަޞްދު ކުރާތީވެ، އެކަމުގަ ކަލޭގެފާނުގެ ލަފާފުޅަކަށް ބޭނުންވެގެންނޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ތިބާގެ މަންމަ ދުނިޔޭގަ އެބަ ހުރި ހެއްޔޭ؟ ތިމަން ދެންނެވީމެ، އާދޭހޭ. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އެހެންވިއްޔާ މަންމަޔަށް ޚިދުމަތް ކުރުމުގަ ތިބާ ދެމިހުންނާށޭ. ފަހެ ހަމަކަށަވަރުން ސުވަރުގެ ވަނީ މަންމަގެ ފައިތިލަ ދަށުގައި. ލޮބުވެތި މުސްލިމް އަޚުން، މައިންބަފައިންނަށް އިހާނެތިކޮށް ހިތުމުން އާޚިރަތް ދުވަހުން ލިބޭ ޢަޛާބުގެ އިތުރުން ދުނިޔެމަތީގަ ވެސް އެކަމުގެ ޢުޤޫބާތް ލިބޭނެކަން އަންގަވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. كل ذنوب يؤخر الله منها ما شاء إلى يوم القيامة إلا البغي وعقوق الوالدين أو قطيعة الرحم يعجل لصاحبها في الدنيا قبل الموت. މާނައީ، ފާފަތަކުގެ ތެރެއިން އަނިޔާ ކުރުމާ، މައިންބަފައިންނަށް ނުކިޔަމަންތެރިވުމާ، ގާތްތިމާގެ ކަމުގަ ގުޅުން ކަނޑާލުން ފިޔަވާ އެންމެހާ ފާފަތަކުގެ ޖަޒާ ޤިޔާމަތާ ހަމަޔަށް ﷲ ފަސްކުރައްވައި. ނަމަވެސް، މި ތިން ކަމުގެ ޖަޒާ މަރުވުމުގެ ކުރިން ދުނިޔެމަތީގަ ވެސް އެމީހަކަށް އެކަލާނގެ ދެއްވަތެ. ހަމަ އެފަދައިން ތިބާގެ ބައްޕަގެ ޙައްޤަކީ ވެސް ވަކިން ކުޑަ ޙައްޤެއް ނޫން. ބުރަ މަސައްކަތުން ބައްޕަ ހޯދާ ފައިސާއިން ދަރިން ކެއުމާ ބުޔުމާ ބޭސްފަރުވާ ކުރުމާ ރީތި މޮޅު އަންނައުނު ގަނެދިނުމަށް ހޭދަކޮށް ހަދާ. އަދި ދަރިންނަށް ރަނގަޅު ތަޢުލީމް ދީ މޮޅު ބަޔަކަށް ހެދުމަށްޓަކާ މައިންބަފައިން ބުރަ މަސައްކަތްތަކެއް ކުރޭ. މީގެ ބަދަލުގަ މައިންބަފައިން ދަރިންގެ ކިބައިން ބޭނުންވާހާ ވެސް ކަމަކީ، ދަރިންނަކީ ހެޔޮލަފާ، ބަސްއަހާ، ޞާލިޙް ބަޔަކަށްވުން. މައިންބަފައިންގެ ޙައްޤުތައް ދަންނަ، އެ ޙައްޤުތައް އަދާކުރާ، މައިންބަފައިންނަށް އަޅާލާ، އެބައިމީހުންނަށް އޯގާތެރިވާ ބަޔަކު ކަމުގަ ވުން. ލޮބުވެތި މުސްލިމް އަޚުން، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ފެންނަމުންދާ ބައެއް މަންޒަރުތަކަކީ ހިތާމަ ހުރި މަންޒަރުތަކެއް. ބައެއް ދަރިން އެމީހުންގެ މައިންބަފައިން ޢުމުރުން ދުވަސްވުމުން އަޅާނުލާ ގެއިން ބޭރުކޮށްލާ މަންޒަރު ފެނިގެންދޭ. ބައެއް މައިންބަފައިން ބިކަ ޙާލުގަ ޖައްސާ މަންޒަރު ފެނިގެންދޭ. ދަރިން ތަނަވަސްކަންމަތީ ތިބެމެ، އެހެން މީހުން ގާތަށް ގޮސް ސަލާން ޖަހައިގެން ކައިބޮއެ އުޅޭ މަންޒަރު ފެނިގެންދޭ. އަދި ޢުމުރުން ދުވަސްވެފާ ތިބި ތިބާގެ މައިންބަފައިންނަށް އެއްޗެހި ކިޔާ އަޑުލާ މޫނުމަތީ ޒުވާބުކޮށް އުޅޭ މަންޒަރު ފެނިގެންދޭ. މީ ހިތާމަ ހުރި ކަންތައްތައް. މިގޮތަށް ކަންތައް ކުރުމަކީ ހުއްދަވެގެންވާނެ ކަމެއް ނޫން. ކޮންމެ އިންސާނަކުވެސް ދުނިޔޭގަ ލަހައްޓަވައިފި ނަމަ، މުސްކުޅި ޢުމުރާ ކުރިމަތިލާން ޖެހޭނެކަން ދަންނަން ޖެހޭނެ. ތިބާގެ ޙަޔާތުގަ މަންމަ ނުވަތަ ބައްޕަ ޢުމުރުން ދުވަސްވެ، ލޯބޯ ކޮށިވެއްޖެ ޙާލުގަ އެމީހުންގެ ފަރާތުން ދިމާވާ ކަންކަމަށް ކެތްތެރިވާން ޖެހޭނެ. އެބައިމީހުންނަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އެބައިމީހުންނާ މުޢާމަލާތު ކުރަން ޖެހޭނީ ނުހަނު އޯގާތެރިކަމާއެކުގަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީގެ ބަސްފުޅު އަޑުއައްސަވާ. އެކަލާނގެ ވަޙީ ކުރައްވާފަވަނީ، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. މާނައީ، އެކަލާނގެ މެނުވީ ތިޔަބައިމީހުން އަޅުކަން ނުކުރުމަށާ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަނޑައަޅުއްވާ އެންގެވިއެވެ. އެ ދެމީހުން ކުރެ އެކަކު ނުވަތަ އެ ދެމީހުން ތިބާގެ ގާތުގާ ތިބެ މުސްކުޅި ކަމާ ހަމަޔަށް ފޯރާޖެހިފިނަމަ، އެ ދެމީހުންނާ ދިމާލަށް އުފް ވެސް ނުބުނާހުށިކަމެވެ. އެބަހީ، ނުރުހުމުގާ ކިތަންމެ ކުޑަ ބަހެއް ނަމަވެސް ނުބުނާހުށިކަމެވެ. އަދި އެ ދެމީހުންނަށް އަޑުލާ ނުހަދާށެ. އަދި މާތްބަހުން އެ ދެމީހުންނަށް ބަސް ބުނާށެ. އަދި އޯގާތެރިވުމުގެ ގޮތުން ނިކަމެތިކަމުގެ ފިޔަ ތިބާ އެ ދެމީހުންނަށްޓަކާ ތިރިކޮށްލާށެ. އަދި ބުނާށެ، އަޅުގެ ވެރިރަސްކަލާކޯއެ! ކުޑަކުއްޖަކު ކަމުގާ މިއަޅާ ވީ ދުވަހު އެ ދެމީހުން މިއަޅާ ބަލާ ބޮޑުކުރި ފަދައިން އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާފާނދޭ. ލޮބުވެތި މުސްލިމް އަޚުން، މައިންބަފައިންނަކީ ޣައިރު މުސްލިމުން ކަމުގާ ވީނަމަވެސް، އެމީހުންނަށް ކަމޭ ހިތުމަށް އިސްލާމް ދީނުގާ އަމުރު ކުރައްވާފައިވޭ. އެމީހުންނާ ދެބަސް ވެވޭނެ ކަމަކީ މާތް ﷲ އަށް އުރެދޭ ކަމަކަށް އެބައިމީހުން ދަރިންނަށް އަމުރު ކުރުން. މަންމަ ނުވަތަ ބައްޕަ ދަރިން ގާތުގާ އެފަދަ ކަމަކަށް އެދެފިނަމަ، އެކަން ކުރާކަށް ނުޖެހޭނެ. އެހެނަސް، އެބައިމީހުންނަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަދި އެބައިމީހުންނަށް ކުރަންޖެހޭ ހުރިހާ ހޭދައެއްކޮށް، އޯގާތެރިކޮށް ހިތާ، އެބައިމީހުންނާ އެކު ރީތި ދިރިއުޅުމެއް އުޅެން ޖެހޭނެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين أن اشكر لي ولوالديك إلي المصير وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا واتبع سبيل من أناب إلي ثم إلي مرجعكم فأنبئكم بما كنتم تعملون. މާނައީ، އިންސާނާޔަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަންރަސްކަލާނގެ ވަޞިއްޔަތް ކުރެއްވީމެ. އޭނާގެ މައިމީހާ ބަލި ނިކަމެތި ކަމުގެ މައްޗަށް ބަލި ނިކަމެތި ކަމާއެކު މާބަނޑުގާ އޭނާ އުފުލިއެ. އަދި އޭނާ ކިރުދުމުން ވިއްލުމަށް ދާންދެން 2 އަހަރު ވަންދެން އޭނާ ބަލާ ބޮޑުކުރިއެ. ތިމަންރަސްކަލާނގެއަށާ ތިބާގެ މައިންބަފައިންނަށް ޝުކުރު ކުރާށެ. އެނބުރި ރުޖޫޢަވާނީ ހަމަ ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށެ. އަދި ތިމަންރަސްކަލާނގެއާ މެދުގާ ތިބާޔަށް އެނގުމެއްނުވާ އެއްޗަކަށް ޝަރީކު ކުރުމަށް އެދެމީހުން ގަދައަޅާފިނަމަ، ފަހެ ތިބާ އެދެމީހުންނަށް ކިޔަމަން ނުވާށެ. އަދި ދުނިޔޭގާ ހެޔޮގޮތުގާ އެދެމީހުންނާ އެކު އުޅޭށެ. އަދި ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށް ކިޔަމަންވެ، ރުޖޫޢަވީ މީހުންގެ ގާތަށް ތަބާވާށެ. ދެން ތިޔަބައިމީހުން އެނބުރި ރުޖޫޢަވާނެކަން ކަށަވަރީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށެ. ފަހެ އޭރުން ތިޔަބައިމީހުން ކޮށް އުޅުނު ޢަމަލުތަކުގެ ޚަބަރު ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް އަންގަވާ ހުށީމެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މިފަދަ ޙާދިސާއެއް ހިނގާފައިވޭ. عن أسماء بنت أبي بكر رضي الله تعالى عنهما قالت: قدمت علي أمي وهي مشركة في عهد رسول الله صلى الله عليه وسلم، فاستفتيت رسول الله صلى الله عليه وسلم، قلت وهي راغبة: أفأصل أمي؟ قال: نعم، صلي أمك. މާނައީ، އަބޫބަކުރުގެފާނުގެ ދަރިކަނބަލުން އަސްމާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހާ ވިދާޅުވެފައިވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ އަޅުގަނޑުގެ މަންމަ މުޝްރިކެއްގެ ގޮތުގަ ވަނިކޮށް މަދީނާޔަށް އައެ. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދެންނެވީމެ، އަޅުގަނޑުގެ ކިބައިން އެހީތެރިކަމަށާ އޯގާތެރިކަމަށް އެދިގެން ތިމަންކަމަނާގެ މަންމަ އައިސް އެބަހުއްޓެވެ. އަޅުގަނޑު މަންމަޔާ ގުޅުން ބޭއްވުން ކިހިނެއްތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، ކަނބުލޭގެ މަންމަޔާ ގުޅުން ބާއްވާށި. ލޮބުވެތި މުސްލިމް އަޚުން، އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާފަ ވަނީ މައިންބަފައިންގެ ކުރިމަތީގަ އެންމެ ކުޑަމިނުން އުފްފު ވެސް ނުބުނުމަށް. އަދި މައިންބަފައިންނަށް އަދަބު އިޙްތިރާމް އަދާކުރުމުގެ ގޮތުން އެބައިމީހުންގެ ކުރިމަތީގަ މަޑުމޮޅިވުމަށް. އަދި މައިންބަފައިންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދިނުމަށް. އިޙްތިރާމް ކުރުން ޙައްޤުވާ ފަރާތްތަކުގެ ތެރޭގަ މައިންބަފައިންނާ ދާދި އެއްވަރަށް އިޙްތިރާމް ކުރަންޖެހޭ އެހެން ބަޔަކުވެސް ހިމެނޭ. އެއީ އަޅުގަނޑުމެންގެ ދަރިން ރޫޙާނީ ގޮތުން ތަރުބިޔަތުކޮށް، ޢިލްމާ އަދަބު ދަސްކޮށްދޭ ލޮބުވެތި މުދައްރިސުން. ޝައްކެއްނެތް ގޮތުގަ ޤައުމުގެ މުސްތަޤްބަލް އުޖާލާ ކުރެވޭނީ ހެދިބޮޑުވަމުން އަންނަ ޒުވާން ޖީލު ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރެވިގެން. އެހެންކަމުން މުދައްރިސުންނަށް އިޙްތިރާމްކޮށް، އެމީހުންނަށް ކަމޭހިތުމަކީވެސް ކޮންމެ ދަރިވަރެއްގެ މައްޗަށް އޮތް އަޚްލާޤީ ވާޖިބެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަކީ މައިންބަފައިންނަށް އޯގާތެރިވާ، އެމީހުންނަށް އަޅާލާ ބަޔަކު ކަމުގަ ލައްވާށި. آمين. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم ولجميع المسلمين والمسلمات من كل ذنب فاستغفروه إنه هو الغفور الرحيم. الحمد لله على إحسانه، والشكر له على توفيقه وامتنانه، وأشهد أن لا إله إلا الله وحده لا شريك له تعظيما لشأنه، وأشهد أن نبينا وسيدنا محمدا عبده ورسوله الداعي إلى رضوانه، صلى الله عليه وعلى آله وأصحابه والتابعين ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، اتقوا الله الذي أنتم به مؤمنون. يا أيها الناس، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. ކީރިތިވަންތަ މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. ކައުއިތުރު މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މާތް ނަބިއްޔާއަށާ އެ މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުންނާ ތާބިޢީންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. ލޮބުވެތި މުސްލިމް އަޚުން، މާތް ﷲ ގެ އަޅުތަކުން، ތިޔަބައިމީހުން މާތް ﷲ އަށް ތަޤްވާވެރިވެލައްވާ، ސިއްރާ ފާޅުގާ އެކަލާނގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެލައްވާ ބޯލަނބަވާ، އަދި އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިވެލައްވާ، އެކަލޭގެފާނު ގެންނެވި ތެދުމަގުގާ ވަރުގަދަޔަށް ހިފަހައްޓަވާ. އަޅުގަނޑުމެން ކުރެ މީހެއްގެ މަންމަ ނުވަތަ ބައްޕަ މަރުވުމުން އެމީހުންގެ ދަރިން އެމީހުންނަށް ކޮށްދެވޭނީ ކޮން ހެޔޮކަމެއްތޯ ބަލާލަމާ ހިންގަވާ. މިގޮތުން ކޮށްދެވޭނެ ހެޔޮކަންކަމުގެ ތެރޭގާ އެމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދިނުމާ ޞަދަޤާތް ކުރުން ހިމެނިގެންވޭ. މައިންބަފައިންނަށް ކަމޭ ހިތުމުގެ ތެރޭގާ އެބައިމީހުން ދުނިޔެ ދޫކޮށްދިޔުމުން އެބައިމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރުމާ އެބައިމީހުންގެ ރަޙްމަތްތެރިންނާ އެއްގުޅުން ދެމެހެއްޓުން ހިމެނިގެންވޭ. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، إذا مات الإنسان انقطع عمله إلا من ثلاث، صدقة جارية، وعلم ينتفع به، وولد صالح يدعو له. މާނައީ، އިންސާނާ މަރުވުމުން ތިން ކަމަކުން ފިޔަވާ ދުނިޔެމަތީގާ އޭނާ ކޮށް އުޅުނު ޢަމަލުތައް ހުއްޓުނީއޭ. އެއީ ދެމިގެންވާ ޞަދަޤާތަކުން، ނުވަތަ ދޫކޮށްފާ ދިޔަ ޢިލްމަކުން، ނުވަތަ ތިމާއަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭނެ ޞާލިޙް ދަރިއެއްގެ ސަބަބުން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل وسلم وبارك على سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. وارض اللهم عن الخلفاء الراشدين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންނަށް ތެދުމަގު ދެއްކެވުމަށް ކީރިތި ﷲ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާފާނދޭ. އެ މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުން މި ޞަލަވާތާ ސަލާމްގާ ޝާމިލް ކުރައްވާފާނދޭ. އެ މާތް ނަބިއްޔާގެ އިތުރު ޚަލީފާއިންނާ މިތުރު ޞަޙާބީންނަށް ރުއްސުން ލައްވާފާނދޭ. އިސްލާމީ އުއްމަތުގެ މެދުގާ ޞުލްޙަވެރިކަމާ އަމަން އަމާންކަން ލައްވާފާނދޭ. އަޅަމެންނީ އަޅަމެންގެ މައިންބަފައިންގެ ޙައްޤުތައް ފުރިހަމަޔަށް އަދާކުރާ، އެބައިމީހުންނަށް އޯގާތެރިވާ ބަޔަކު ކަމުގާ ލައްވާފާނދޭ. އަޅަމެންގެ އިޤްތިޞާދީ ޞިނާޢަތް ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާފާނދޭ. ރާއްޖޭގެ ރައްޔިތުންނާ ރާއްޖެއަށް ޒިޔާރަތްކުރާ މެހްމާނުންނަށް އަމާން މަންޒިލެއްކަމުގާ މިލޮބުވެތި ވަޠަން ލައްވާފާނދޭ. އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އިސްލާމް ދީން ޙިމާޔަތްކޮށް، ދުނިޔޭގެ ސިޔާސަތު އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ މިންވަރު ކުރައްވާފާވާ ފަރާތްތަކަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާފާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުވެ ގޮސްފާވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާފާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާފާނދޭ. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. أقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. سووا صفوفكم على سنة رسول الله صلى الله عليه وسلم. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތަށް ފަޔާ ފަޔާ ޖެހޭ ވަރަށް، ކޮނޑާ ކޮނޑު ޖެހޭ ވަރަށް ކައިރި ކައިރި ޖެހިލައްވާ ސަފްތައް ސީދާ ކޮށްލައްވާ. މިސްކިތުން ބޭރުގާ ސަފްތައް ހައްދަވާ ބޭފުޅުން އިމާމާޔަށްވުރެން ކުރީގާ ސަފްތައް ނުހެއްދެވުމަށް ދަންނަވަން. އަދި މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ސަފްތައް ހެއްދެވުމަށް ވެސް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى ونيسرك لليسرى فذكر إن نفعت الذكرى سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية تسقى من عين آنية ليس لهم طعام إلا من ضريع لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله. އައްސަލާމު ޢަލައިކުމް. އެންމެހާ ބޭފުޅުންގެ މަޢުލޫމާތަށްޓަކާ ދަންނަވަން، މީމު އެރޯވިލާ ފާޠިމަތު މުޙައްމަދުގެ މައްޗަށް ކަށުނަމާދު ކުރުމަށް ވަނީ ތައްޔާރުވެފަ. މީމު އެރޯވިލާ ފާޠިމަތު މުޙައްމަދުގެ މައްޗަށް ކަށުނަމާދު ކުރުމަށް ވަނީ ތައްޔާރުވެފަ.